죽기 살기로 5분을 하루에 아침 저녁으로 꼭 하셔야 됩니다. 그 다음에 깊은 호흡. 깊은 호흡하기인데요. 이거가 그 단전호흡을 저는 가르쳐 드리고 있어요. 단전호흡은 위험합니다. 잘못하다가요 호흡이 막 하고 어디 와서 맥혀버리면 멀쩡한 사람 생겨납니다. 그래서 제가 그런데 여러분들한테 깊은 호흡 방법으로 소리를 가르쳐 드릴 것 보겠습니다. 한번 다 같이요. 이 음이라는 이 글자를 생각하시면서요. 다들 한번 따라 해봐 주십시오. 제가 먼저 한번 해서 이렇게 길게 하는 거거든요. 근데 여기서 중요한 게 한번 따라 해보세요. 시작. 됐습니다. 네. 호흡들이 기시네요. 이건데 여기서 중요한 게 도레미화솔라시도 이렇게 했을 때 도로 하느냐 솔로 하느냐 이게 차이가 있거든요. 근데 되게 미로 하시고 도레미 그러니까 미 정도의 수준으로 음소리를 내시는데요. 이 음소리를 미 정도로 내셔야 또 이게 하기가 쉽습니다. 도로 하면은 하다가 속이 너무 빨리 끊어지거든요. 근데 여기서 중요한 게 하고 소리를 내는데 자기 혼자만 들어야 돼요. 옆 사람이 들으면 안 됩니다. 소리를 자기 혼자만 들어보세요. 자, 한번 해보세요. 시작. 소리가 나면 안 돼요. 소리 내지 않고 소리가 자기는 들어야 돼요. 자기는 소리가 들려야 됩니다. 이거는 마실 때도 마시고 뱉고 관계없이 그 소리를 계속 유지하는 거죠. 마실 때도 소리를 내고 뱉을 때도 소리를 내고 계속. 됐습니다. 그러니까 그런 거를 한 20분만 하면요 갑자기 대련이 말이에요. 그냥 막 횡격막이 막 이렇게 툭 떨어지니까 횡격막이 긴장이 말해서 부드러워지면 툭 떨어져 버리니까 갑자기 대련이 말이었습니다. 이거를 한 40분만 하면은 앵간한 코골임 이것만으로도 거의 낫습니다. 제가 이제 조금 요령을 더 말씀드리질 못하는데 이 허밍 노래 부르기는 우리가 허밍 노래죠. 그거는 배꼽 부르기, 마음을 비우기. 마음 비우기는 아까 말씀드렸듯이 횡격막이 유연해 마음을 비운다고 하죠. 횡격막이 긴장되면 마음이 긴장된 거예요. 우리 스트레스, 머리가 긴장되면 횡격막. 우리가 기분이 나쁘다, 밥맛이 없다. 횡격막이 긴장되면 밥맛이 뚝 떨어지고 바로 밑에 위가 있는데 위가 딱 움직이지 않죠. 횡격막이 딱 붙들고 있으니까요. 그러니까 그렇게 해서 체액을 그런 거죠. 그래서 이거는 마음을 비우는 횡격막을 위한 아까 얘기했죠. 여기서 태양이 쫙 들어갔습니다. 이 미간을 통해서 태양이 들어갔는데 이 태양이 들어가는 것이 머리에서 쫙 환하게 불을 비춥니다. 머리에서 환하게 불을 비추면서 이 태양이 비추면서 목을 따라서 쭉 내려서 아랫배에 환하게 지금 태양이 비춘다 이렇게 상상하는 거죠. 태양이 비춘다 상상하는 거죠. 상상하면은 이 대장에 남아있던 긴장이 풀리고 대장에 남장이 풀리고 갑자기 횡격막이 툭 떨어집니다. 그 배가 갑자기 톡 넓어지는 느낌이 들어요. 우리가 평소에 이 아랫배가 이렇게 딱 이렇게 단단해진 느낌이다가 팍 하고 넓게 확 하고 편안하게 톡 넓어지는 느낌이 느껴집니다. 그렇게 그 상상은 그거를 그렇게 그러니까 이걸 거기 햇볕을 여기 미간으로 들어온 거를 뇌에다 쫙 쬐는 것만으로도 횡격막이 있네. 그걸 쭉 그 빛을 내려서 아랫배에다가 쫙 비춘다. 아랫배에다 비춘다. 그러면은 횡격막이 뚝 떨어지고 심장 박동이 조용해집니다. 그럼 그 효과가 뭐냐? 손발도 따뜻해지죠. 손발도 따뜻해. 우리는요, 그 심장 박동이 천천히 되면 만병은 다 치유됩니다. 심장 박동. 심장. 그래서 최면술사들이 최면에 의해서 사람을 병을 고칩니다.
심지어 암도 고쳐요. 저는 좀 믿어요. 그 최면술사에 대해서 제가 그래서 최면술사한테 옛날에요. 제가 고엽제를 한참 아팠을 때 최면술사한테 제가 지금 돈으로 치면 500만 원 될 겁니다. 500만 원 주고 저 그때 제가 결혼할 때 저희 집에서 유산으로 집을 5채 주셨어요. 그걸 제가 제 병 고치는데 거의 다 썼습니다. 그때 뭐 집안채가 뭐 한 500만 원도 안 갈 때 그냥 뭐 집안채 값 들이고 몇 년에 걸쳐서 제가 그거를 그냥 이제 최면술을 배웠는데 원리가 그거를 제가 많이 몸에 호전됐기 때문에 그 돈이 아깝다고 생각 안 했는데요. 저 우선 살아야겠다 생각했습니다. 근데 거기서 이 최면술사들이 포인트가 뭔가 보니까요. 심장 박동을 아기 때처럼 천천히 돌려놓는 거예요. 심장 박동. 그래서 제가 최면을 딱 걸어서 이렇게 하면 심장이 거의 저는 심장 박동을 제가 들을 수가 있거든요. 심장 박동이 거의 뛰지를 않아요. 그렇고 우리가 심장만 박동을 멈춘 채요. 있으면은 상대성, 아인슈타인도 증명했죠. 상대성 원리로 몇백 년을 더 젊어질 수 있다는 거죠. 우리가 이렇게 지구에 올라갔다가 이렇게 해서 뭐 자전거 공주 한참 있다 다시 내려오니까 지구에는 벌써 100년이 지났는데 자기는 와서 옛날 나이를 그냥 해서 몇백 년이 젊어진 거죠. 그런 것이고, 이 심장 그건 뭐냐. 우리가 왜 저기 냉동 인간이라서 지금 만약에 뭐 영하 250도인가 뭐 300도에서 꽉 올려가지고 죽인 다음에 넣어놨다가 100년 후에 그걸 풀어놓으면 그 사람이 그냥 살았는데 더 건강하게 살아난다는 거죠. 심장을 멈추는 게 심장. 그래서 우리 인도의 요기들, 인도의 요가의 대가를 요기라고 그러잖아요. 이 요기들은 그걸 많이 하죠. 관에다가 자기를 넣고 관뚜껑 못 찌릅니다. 못 찌르는 그냥 뭐 진짜 못 찌르죠. 제3자 시켜서 하고 그 다음에 덮어버리죠. 1년 후에 그 무덤을 다 흙을 파내고 관을 꺼내서 관뚜껑을 열으면 그 사람이 턱 잘 잤다 그러고 나온다는 거죠. 그렇죠? 그 사람은 아주 거기서 자제하는 거죠. 우리가 동물의 동면 원리도 같은 겁니다. 동면 때 심장이 안 뛰고 있는 거죠. 네, 이런 원리가 하여튼 동물과 인간 세계나 같이 존재한다. 요기들을 제가 연구해봤더니 요기들이 실제로 그렇게 합니다. 실제로. 거기서 심장이 안 뛰고 호흡을 안 했지만 심장도 같이 안 뛴 겁니다. 네, 그래서 이런 것이 있다. 그래서 우리가 지금 제가 다 모든 건 횡격막, 심장박동 이겁니다. 그래서 지금 10분에 걸쳐서 학문조 얘기를 한번 또 연습해 보겠습니다. 제가 이거는 700회, 700회. 그러니까 회수를 하다가 자꾸 잊어버리거든요. 그래서 이거를 약 12분에 걸쳐서 한번 해보시겠습니다. 다 같이 한번 일어나셔서 의자 옆으로 쓰시죠. 의자 옆으로. 네. 그렇게 해서 양쪽 발을 어깨 넓이 정도 하시고 어깨 넓이 정도로 이렇게 해서 11자로. 네, 11자로. 네. 발코와 팔 뒤꿈치가 일자로 이렇게 11자로 연결되고요. 그 다음에 이렇게 손을 앞뒤로 흔드는 것이죠. 이렇게 앞뒤로 흔들으실 때, 이 흔들 때, 뒤에 가서 꽉 쥘 때, 항문을 같이 쥐시는 겁니다. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 네, 이렇게 해서 700개를 하는 거죠. 이제 앉으십시오. 네, 이거를 이렇게 꽉꽉 항문을 쥐는데, 이때 항문 쥐는 거를 잊지 마시고 열심히 꽉꽉 쥐는데, 이게 아침, 점심, 저녁으로 3번만 하시면은 항문의 힘은 무지하게 세집니다. 그러면서 항문의 힘이 세지면 당연히 대장의 스트레스도